హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ వీరభద్రాచరణ్. చాలా రోజుల తర్వాత కదా నా వాయిస్ వినిపిస్తుంది మీకు. నా యూట్యూబ్ ఫ్రెండ్స్ ఫ్యామిలీకి హాయ్ నమస్తే. ఓకేనా, ఈరోజు నేను పులిహోర మైక్రోవేవ్లో చేయబోతున్నాను. ఎలా చేయాలో చూద్దాం. ఫస్ట్ మైక్రోవేవ్ బౌల్ కావాలి. ఓకేనా, మనకు స్టీల్ అయితే వర్కౌట్ కాదు. ఆ బౌల్ తీసుకొని అందులో 1 గ్లాస్, మీరు ఏ గ్లాస్ అయినా తీసుకోండి, 1 గ్లాస్ ఫుల్ గ్లాస్ రైస్, ఆ రైస్ అందులో వేసుకొని 2 టైమ్స్ వాష్ చేసుకోండి. నేను 1 టైమే చూపించాను, 2 టైమ్స్ వాష్ చేసుకోండి. వాష్ చేసుకొని క్లీన్గా వాష్ చేసుకొని నీళ్ళన్నీ వడగట్టేయండి. ఓకేనా, అంటే తీసేయండి, అందులో నుంచి కడిగిన నీళ్ళు తీసేయండి. తీసేసిన తర్వాత చూడండి, ఇలా మొత్తం ఫుల్ వాటర్ తీసేయాలి. మనం 1 గ్లాస్ రైస్ తీసుకున్నాం కదా, దాంతో 2 గ్లాస్ వాటర్ వేయాలి. ఓకేనా, నేను చూపిస్తున్నాను. 1 గ్లాస్ అండ్ అనదర్ సెకండ్ గ్లాస్, 2 గ్లాస్ ఆఫ్ వాటర్ తీసుకోవాలి. తీసుకొని రైస్ పక్కకు అంటకుండా నీట్గా లోపల అనుకొని మైక్రోవేవ్లో పెట్టేసుకొని మనము మైక్రోవేవ్ అనే ఆప్షన్ ఉంటుంది, దాన్ని ప్రెస్ చేసి 15 మినిట్స్, కనీసం 13 to 15 మినిట్స్ పడుతుంది, చూసుకోండి. ఓకేనా, నాకు 15 మినిట్స్ పట్టిన తర్వాత కొంచెం వాటర్ ఉండిపోయింది. అందులో నేను మళ్ళా పెట్టి 2 మినిట్స్ పెడితే అయిపోయింది, మంచిగా అయింది రైస్. ఓకేనా ఫ్రెండ్స్, అది చల్లార్పుకుందాం. మనం ఒక దాంట్లోకి తీసుకొని చల్లార్పుకుందాము. దాన్ని చల్లార్పుకునే లోపు మనము దీనికి తాలింపు పెట్టాలి కదా, ఆయిల్ కావాలి, అవన్నీ ఆలోచిస్తున్నారు కదా. అయ్యో మైక్రోవేవ్లో ఎలా చేయాలి అని ఆలోచిస్తున్నారు. నేను చూపిస్తాను ఈజీగా మైక్రోవేవ్లో చేయడం. ఇది కూల్ అయిపోతుంది, మనం పక్కకు పెట్టేద్దాం. మైక్రోవేవ్ బౌల్ ఉంది కదా, అదే మీ దగ్గర చిన్న సైజు ఉంటే చిన్న సైజు తీసుకోండి. నేను అలాంటి దాంట్లోనే చేస్తున్నాను, పెద్ద దాంట్లోనే. మీరు ఆయిల్ కావాలంటే ఆయిల్ తీసుకోండి. నేను నెయ్యి వాడాను, నాకు నెయ్యి అంటే ఓకే, నెయ్యి తీసుకుంటాను. నెయ్యి 1.5 స్పూన్ తీసుకున్నాను. మీకు కావాలంటే ఇంకొంచెం ఎక్కువ తీసుకోండి, నాకు చాలు. నేను ఆయిల్ తక్కువ నెయ్యి తక్కువ తింటా అంటే 1 స్పూన్ చాలు. 1.5 స్పూన్ నేను తీసుకున్నాను. 1.5 స్పూన్ అయిపోయిన తర్వాత అందులో వేసిన తర్వాత ఆవాలు, జీలకర్ర, హాఫ్ టేబుల్ స్పూన్స్ చాలు. చూడండి, 1/2 టేబుల్ స్పూన్ ఆవాలు, 1/2 టేబుల్ స్పూన్ జీలకర్ర. దాని తర్వాత పచ్చిమిరపకాయలు ఒక 5 or 6, టర్మరిక్ మర్చిపోయాను, పసుపు వేయండి, 1/2 స్పూన్ చాలు. పసుపు మెయిన్ పులిహోరలో పసుపే కదా, పసుపు వేసేయండి. దాంట్లో పచ్చిమిరపకాయలు, ఇప్పుడు చాలా హైబ్రిడ్ పచ్చిమిరపకాయలు వచ్చాయి, దాన్ని బట్టి మీరు కారం ఎక్కువ తక్కువ వేసేసుకోండి. నేను ఇంకా బయట నుంచి ఏం కారం వేయట్లేదు కాబట్టి వెయ్యరు, కావాలంటే చిల్లీ పౌడర్ వేసుకోవచ్చు. నాకు పచ్చిమిర్చి ఇష్టం కాబట్టి కొంచెం ఎక్కువనే వేసాను, 5 or 6 వేసి దాంట్లోనే పల్లీలు, మినప్పప్పు, శనగపప్పు ఇష్టం ఉన్నవాళ్ళు వాళ్ళకి ఏది ఇష్టం ఉంటే అది యాడ్ చేసుకోండి. నేను పల్లీలతోనే ఫినిష్ చేస్తున్నాను. పల్లీలు, కరివేపాకు వేసి కొంచెం ఆ నెయ్యి కొంచెం ఇవన్నిటికి పట్టేలా మిక్స్ చేసుకోండి. మిక్స్ చేసుకుంటే సరిపోతుంది. అలా మిక్స్ చేసుకోండి. మీకు ఇంకా నెయ్యి పడుతుంది, లేదంటే ఆయిల్ యూజ్ చేసుకున్న వాళ్ళు ఆయిల్ పడుతుంది అనిపిస్తే కొంచెం వేసుకోండి. ఎందుకంటే నెయ్యి ఇప్పుడు తెలియదు, కరిగిన తర్వాత అది తెలుస్తుంది కాబట్టి ఇప్పుడు తెలియట్లేదు, ఆయిల్ లేనట్టు అనిపిస్తుంది. నేను అలానే మైక్రోవేవ్లో పెట్టేస్తున్నాను. ఎన్ని మినిట్స్ పెట్టాలి అని డౌట్, అది 2 మినిట్స్. మైక్రోవేవ్ ఆన్ చేసి 2 మినిట్స్ చాలు. 2 మినిట్స్ అయితే అలా 2 మినిట్స్
చాలు. స్టార్ట్ బటన్ వచ్చేసామంటే అయిపోతుంది. 2 మినిట్స్లో మనకు తాలింపు రెడీ అవుతుంది. ఇందాక మనము మైక్రోవేవ్లో రైస్ వండుకున్నాం కదా, అది చల్లారిపోయి ఉంటుంది. ఆ చల్లారిపోయిన దాంట్లో లెమన్, ఒక మీడియం సైజ్ లెమన్ తీసుకొని నేను మీడియం సైజ్ చేసేసుకున్నాను. అందులో 1.5 స్పూన్ వచ్చింది జ్యూస్, దాదాపు 1 స్పూన్ అంతే. 1.5 స్పూన్ నాకు సాల్ట్ పట్టింది. 1.5 స్పూన్ సాల్ట్ పట్టింది నాకు. సాల్ట్ 1.5 స్పూన్ వేసేసుకున్నాను. మీకు తగినంత మీరు వేసేసుకోండి. వేసుకున్న తర్వాత మనం తాలింపు వేసుకున్నాం కదా ఇందాక, ఆ తాలింపుని ఇందులో వేసేసుకోవాలి. చూసారా, అన్నీ వేగిపోయాయి. ఓకే, దాన్ని మంచిగా మిక్స్ చేసుకుంటే మన పులిహోర రెడీ అయిపోతుంది. మీకేమన్నా ఇట్లా లెమన్ కలిపిన తర్వాత కూడా సాల్ట్ సరిపోలేదు, మాకు చల్లారిపోయింది అని అనిపిస్తే ఇప్పుడు మళ్ళీ ఇంకోసారి ఇదంతా మిక్స్ చేసుకున్న తర్వాత మైక్రోవేవ్ బౌల్లో మళ్ళీ రిటర్న్ తీసుకొని మళ్ళీ ఒక 2 మినిట్స్ పెట్టారంటే ఇలా పొడి పొడిగా తయారైపోతుంది వేడి వేడి పులిహోర. నా ఛానల్ మీకు నచ్చినట్టయితే, నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ పక్కకున్న బెల్ ఐకాన్ కొట్టండి. బాయ్.